안녕하세요. 오늘은 발전기 컴pen세이터가 크랙이 나가지고 오늘 진짜 시커먼 연기 엄청 뒤집어 썼습니다. 지금 컴pen세이터 다 갈았고요. 컴pen세이터 방향이 있어요. 그 화살표 방향 따라가지고 이게 나가는 쪽으로 꼭 설치를 하셔야 됩니다. 그리고 저희 이제 이거 본 김에 발전기는 동압 과급이에요. 지금 보는 것처럼 배기 리시버가 없어요. 근데 주기관은 큰 배기 리시버가 있어가지고 정압 과급이에요. 오늘 이렇게 동압 과급, 저압 과급에 대해서 알아봤습니다.